ฮ้ย สบายดีตอนเช้าจ้าพี่น้อง สวัสดีจ้า เอฟซีป้าบัวสู่ผู้สู่คน สบายดีเบิดสู่ผู้สู่คนเด้อพี่น้องจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอย คือเก่าคือเดิม ยังอยู่ชุดเก่าเด้อ บ่ทันอาบน้ำ พี่น้อง ลุงพรเฮ็ดไปทั่วทีปทั่วแดนแล้วได้พี่น้อง แต่ละมื้อแต่ละเว็นลุงพรต้องมีการเปลี่ยนแปลงจ้ะ หาว่าป้าบัวปลูกผักบัวถี่โพด ถอนมาใส่อันบ่อนใหม่ ยังปลูกเนาะพี่น้อง พี่น้อง พ่อใหญ่พร เมื่อวานบ่งผักกะหล่ำ บ่งผักกาดอันจ้อน มื้อนี้ลาวมาบ่งผักบัว โอ้ย มันสิติดให้เฮาอยู่บ่เฒ่า กดฮากมันแน่นๆ เด้อ เออ เอามันหมดทุกอย่างพี่น้อง พี่น้อง เป็นแนวใด พ่อใหญ่พรเฮ็ดแล้วพี่น้องพู้น แล้วเตรียมแปลงใหม่ไว้บ่งผักบัว เบิ่งแนวนี้ก็มีบ่ อันนี้นะ เตรียมแปลงใหม่อีกแล้ว เอาห่างๆ แล้วเนาะ หัวมันจะใหญ่ ห่างๆ เอาหัวส่ำมะกอก มะกอกนี่ ว้าว นั่น นี่ นี่พรเฮ็ดแล้วบาดนี้ กดให้มันแน่นแน่ ดูสิหดน้ำมันดู เอาน้ำมาหดมันก็เจ๊ แล้วถอนผักบัวจากบ่งป้าบัวปลูกแล้วพี่น้องนะ ว่ามัน เรื่องของเรื่องนะว่ามันหึมน้ำพี่น้อง ว่าน้ำมันเปียกมันแฉะเกินเด้ มันอยู่ใต้อันไฮ่นาเขานะ ลาวก็เลยถอนมาอยู่หม่องใหม่จ้ะ เอามันนี่ไกลน้ำเนาะ เอามันไกลน้ำ เบิ่งดูลาวว่า มันยังสิหึมน้ำอีกบ่ ลุงพรว่าพี่น้อง มันหึมแห้งมัน อุ้ย พริกนี่โตไวเด้อพี่น้อง เบิ่งแน่นี่ พริกลุงพรโตไวๆ นี่นะ เบิ่งแน่ แป๊บเดียวเนาะ ต้นพริกลุงพรกำลังแทงยอดขึ้นมา นี่ งามแท้ๆ งามแท้ๆ อัปเดตพริกลุงพรจ้ะ มื้อนี้อัปเดตพริกลุงพร พริกสีฟ้าแดง ชื่อเพิ่นหยังเกาะเฒ่า ฮอต ซุปเปอร์ฮอต อันนี้คือซุปเปอร์ฮอตของลุงพรเด้อพี่น้อง จัมโบ้ เพิ่นมีชื่อของเพิ่นได้ พริกสีฟ้าแดงอยู่ แต่ว่าชื่อเพิ่นซุปเปอร์ฮอตจ้ะ ว้าว สวยงาม แบบนี้ก็สิเป็นตาได้กินได้อยากอยู่ดอกเนาะพี่น้อง ปลูกอาทิตย์กว่าๆ 2 อาทิตย์นี่ นี่ งามขึ้นทันหูทันตาแบบนี้ ก่อน จังหวะนี้ เฮ็ดไอเดียอีกแล้วนะ ขึ้นยาวๆ ก่อน เฮ็ดอะไรเฒ่า ว่าก้องปุ๊บมันลงลองเบิ่ง เอาอีกแหละ ก็มันสิอาถมไว้แล้วมันสิแตกขึ้นหลาย ๆ อารมณ์พรว่านะ ต้นเดียว ลุงพรว่านะ 10 โล ฮะ ต้นเดียว 10 โล ปี๊บ แล้วแหนงมันออกหลายเด้ ป้าบัวสิบ่รวยบ่ ลุงพรปลูกพริกต้นละ 10 โล ลุงพรว่านะพี่น้อง เบิ่งในอันนั้นเขาเจ้าเฮ็ดดอก มาเอาใจซอยลุงพรเด้อพี่น้องเด้อ ให้มันได้ต้นเดียว 10 โลคือลุงพรว่าเด้อ เอาเฮ็ดคือคักแท้ เฮาลองเฮ็ดเบิ่งเนาะพี่น้อง เอาเฮ็ดให้เฮาเบิ่ง ฮ่าๆ เทเขา เทเขาแหละ อันแถวเทิวน่ะก็บ่ได้อยู่เซิงกันดอก ไงพอเราเห็นนะ แน่ มาโลดแล้ว แล้วแต่อารมณ์ลาว วัดด้วยสายตา สายตาลำเอียงก็เป็นไปทั่วทีปเนาะพี่น้อง แสดงว่าสายตาลำเอียงนั่นแหละ บ่อนหดก็สิเพิ่มขึ้นอีกแล้วเนาะ เฒ่าเฮานะ เพิ่มก็เพิ่มเนี่ย ทางนั้นก็บ่หดมัน มันเปียก หดให้มันเปียกๆ เฮาย้ายตอนเช้านั่นนี่ แล้วก็ย่าเลยบาดนี้ คันว่าโพดน้ำเนาะพี่น้อง เออ ปลูกปลาไว้นี่ ใส่แต่ฝุ่น ใส่แต่อาหารให้เพิ่น น้ำบ่ต้องให้เพิ่น เสริมแหละ เออ ลองเบิ่งดู ไผมาเบิ่งก็ว่ามันโพดน้ำพี่น้อง พืชผักของป้าบัวนะ ไผมาเบิ่งก็มันเปียกน้ำโพด เพิ่นว่า ทั้งๆ ที่บ่ได้หดเด้พี่น้อง มันซึมเด้ น้ำซึมพื้น นาข้าวเทิง นาข้าวอยู่เทิงอันนานผัก แต่ลาวหดก็มีตั้งแต่ลาวเอาชีวภาพหดแค่นั้นเอง น้ำหมักลาวนะ คือนี่ พริกนี่ พัดตั้งแต่ลาวปลูกนี่ ทันได้หดน้ำพี่น้องเอ้ย ยังไม่ได้รดน้ำให้เธอเลย แต่เธอก็งามซะเหลือเกิน แบบนี้ค่อยชื่นใจหน่อยเนาะพี่น้องเนาะ ชีวภาพ หดสองมื้อ หดเทื่อหนึ่ง บ่อยากสิบอกว่า แรดิชโตไวไวพี่น้อง หัวเพิ่นใหญ่ไวอีหลีเนาะ จักมื้อแล้วพัดแต่ป้าบัวถ่ายมื้อนี้ สามมื้อบ่ ตอนได้แล้ว มันสิแก่โพด ตอนป้าบัวถ่ายอันอัปเดตให้เบิ่งนะพี่น้อง แรดิชนะ 3 วันให้หลังเนี่ยนะ หัวเพิ่นน่ะบ่ทันได้เท่านิ้วก้อยป้าบัวใด ป้าบัวหักซูมใกล้ๆ มันก็คือหัวใหญ่เนาะ แต่เดี๋ยวนี้ใหญ่อีหลีเลยจ้ะ ใหญ่กว่านิ้วโป้งเลยจ้ะ มีหลายโพด แบ่งออก ฮะ ไม่ต้องกลัว มันแม่นแนวอยู่บ่พี่น้อง ปลูกแล้วละถอนมาปลูกใหม่นี่ ผักบั่วนี่พี่น้อง แม่นนี่ยังหัวน้อยๆอยู่ พี่น้อง ไปใส่ซิบ่แม่นอันอื่นก็ยังบ่งได้เนาะ มันบ่งเลย ลุงพรเราว่าบ่งพี่น้อง บ่เป็นหยัง เราว่าบ่งเอา เอาตามเบิ่ง ตามลุงพรนี่แหละ ลุงพรว่าแนวใดก็ได้ แล้วเราเฮ็ดเนาะ เฮาบ่ได้เฮ็ด เราอยากเฮ็ดอะไรก็ตามใจเราโลด ส่งมาให้แหน่พี่น้องเอ้ย หมดแนวปลูกเลย เอา เอาผักบั่วมาอีก บ่เด้อ บ่เด้อ ให้เจ้าอันบ่ได้บัดเอาซุมอันเจ้าปลูกแล้วนี่ ให้มันได้มาฮับหมากฮับผลละพอแล้วบัดนี้ ปลูกน่ะคือ บ่งผักที่ป้าบัวกล้าไว้เบิดแล้วก็คือเซาแล้วพี่น้อง ยังผักคอดเด้อ เตรียมนานผักคอดข่อยไว้เด้อ เดี๋ยวนี้เด้อ ตามที่นานเนี่ยใช่แล้ว อยากได้นานใดกะ ผักคอด ตัวนี้เด้ใช่อยู่ กำลังใกล้จะบ่ง เนาะ พอ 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 ฮะ ใช่ พี่ย้ายมานานพี่ เอาจังไปหาเลือกถอนมาเพิ่มอีก โอ้ ตัวนี้ห่างโคตรเลย ห่างเลย เอามัน ไปถอนมาเพิ่ม บ่งแล้วก่อนเลย ตามใจเราเลยนะพี่น้องผู้ หมู่บ่งผักแนวอื่น ลุงพรเราบ่งผักบั่ว อ้าว อยู่ใกล้กันหลาย ตามสบายของเราเลย ผลเราเตรียมแปลงไว้สามแปลงสี่แปลง เนี่ยป้าบัวสิปลูกผักคอดซะนำ ผักคอดป้าบัวก็เริ่มใกล้ละ ใกล้สิพอบ่งละ ปลูกไว้กินเองพี่น้องคอด คันมันสิได้ จัดไปยายพรจัดไปเนาะ แต่ละมื้อแต่ละเว็นมันก็ต้องมีกิจกรรมเฮ็ดแบบนี้ล่ะ มืดไวค่ำไวดีพี่น้อง กว่าสิแล้วจากงานสวนนี่ก็พุ้นใด 8 โมง 9 โมงอยู่แล้วพี่น้อง เออ คือว่าแป๊บเดียวหนึ่งเฮ็ดนะ ลงมานะ ย่างนั่นย่างนี่ เฮ็ดนั่นเฮ็ดนี่แหละสวยเลย ตอนแลงอีกบ่าย 2 บ่าย 3 ลงมาเข้าสวน แป๊บเดียวค่ำเลย ก็ดีไปอีกแบบได้พี่น้องเอ้ย เป็นการ มันบ่รั้งเวลาเฮาเนาะ เฮาเฮ็ดเวียกแล้วเวลามันก็คือมันเดินไว คันเฮาบ่มีหยังเฮ็ดล่ะ โอ้ย ลุกโอ้ย นั่งโอ้ย ปานใดสิมืด ปานใดสิค่ำเด้ อยู่นั่นแหละ น่ะ จังไปหาหย่อนถอนมาเพิ่มอีกทีหยังเนี่ย ให้มันพอนาน คันว่าอยากย้ายใหม่ ย้ายโลดเลยเนาะพี่เนาะ ได้บ่ได้กะ เสี่ยง ย้ายมาผักบั่วก่อน มันบ่ขึ้นบ่เกินอีหยังอะนะพี่น้อง อยู่เทิงนะ ยามอนป้าบัวถ่ายให้เบิ่งแต่ละมื้อนะ แล้วก็เป็นใบเปื่อยๆลงหั่นเด้ ฮากเพิ่นบ่เดิน เพิ่นแฉะน้ำเกินไป คือเขาเจ้าว่าหั่นแหละ แบ่งอีก อะไรต้องแบ่ง จังได้ เป็นจังได้ ลุงพรว่าจัดไป จัดไป ลุงพร ปลูกอีกจักเดือนหนึ่งก็ได้เก็บหัวแล้วนี่พี่น้อง เนี่ย ยัง ผู้ใดเคยเฮ็ดคือลุงพรบ่ บ่งผักบั่ว ป พิ่นมีแต่ปลูกหัวมันหล่นๆ ลุงพรไปถอนเอาต้นมันมาปลูกใหม่นี่ ลุงพรเอิ้นว่าบง เอาเข้าไป พ่อใหญ่พร บงแล้วเนาะพี่น้อง มันยังน้อยอยู่เฮ้ย ไปเลือกมาใส่มันเต็มนาน ไป นี่พี่น้อง ที่ลุงพรเราอยากเอาออกนะ มันบ่ขึ้นบ่เกิน มันเริ่มเปื่อยลงหั่นเด้ ไผมาเบิ่งก็ว่ามันแฉะน้ำ เนี่ย มันเปื่อย เออ แต่ว่ามันก็แฉะอีหลีแหละ เบิ่งในน้ำนี่ มันมีตลอดน้ำนะ เพราะว่ามันนาเขาอยู่เทิงเนาะพี่น้อง เราก็เลยสิย้ายไปบ่อนใหม่ ไป พรวน ไป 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 บัดนี้ พรวนดินใหม่เนาะ พรวนดินใหม่เลย หาแนวใหม่มาปลูกใส่ เอาพวกหมาก แก้ว เขือหมากอีหยังแนวหมู่นั้นนะ ต้องปลูกแล้วบวงมันกระต่ำเนี่ยก็เป็น เอาพวกที่ยืนต้นมาปลูกใส่เอาเนาะพี่น้องเนาะ ปลูกใส่แทนบ่อนนั้น ลุงพรละเอาผักบัวออกไปนี่ ลกเอามันเบิดเลยนี่ มันเห็นพี่น้องนี่ มันบ่ขึ้นนี่ เห็นบ่นี่ นี่ ป้าบัวจังว่ามาเห็นยามใดป้าบัวอ่อนใจนะ มันบ่ขึ้นบ่เกิดอิหยังนี่มึง ป้าบัวสิถอนให้เบิ่ง นี่ นะ ฮะ มันขาว นี่ บ่ ฮากอยากเป็นสนิมนี่พี่น้อง นี่ เออ มันแช่น้ำตลอดเวลาเด้ ถอนออกมา ไอ้ เอาให้ลุงพรเอาไป ย้ายเพิ่นไปซะเนาะพี่น้องเนาะ มาลองเบิ่งนำกันมา เสี่ยงเบิ่งนำกัน ว่าการถอนไปปลูกใหม่มันสิเป็นจั่งใด นี่ๆๆๆ พี่น้องเบิ่งนี่ ฮากเพิ่นเน่านี่ เพราะว่าเพิ่นเปียกน้ำตลอดเด้ มิน่าล่ะป้าบัวถึงว่าผักป้าบัวมันเป็นหยัง มันจั่งบ่งาม ฮากเพิ่นเน่า เพิ่นเปียกน้ำตลอดเวลา ไปอยู่หม่องใหม่ซะลูก ตัวใดบ่พังเลิก อันบ่อันนั้นแน่กะเด้ ฮากก็จบดีอยู่พี่น้อง หากมันเป็นส่วนน้อยหั้นนะ ส่วนหลายแล้วมันแฉะน้ำโพด ฮากเน่าเบิด เอาไว้ให้มะเขือ ก้านยาวป้าบัวมันพอบงเลย สิเอามาใส่แทนเบิ่ง ลองเบิ่งเนาะพี่น้องเนาะ ลองเอาแนวใหม่มาปลูกใส่เบิ่ง เพราะว่าเสียดายพื้นที่เพิ่นเด้ นี่ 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 นี่พี่น้อง จั่งใดก็เม้นมาพี่น้อง เม้นมาเว้า เม้นมาคุยกันเด้อพี่น้องเด้อ ป้าบัวกับลุงพรเฮ็ดแบบนี้มันเป็นอะไร เกษตรพรยุคใหม่ เกษตรพรยุคใหม่เฮ็ดมันเป็นอะไร เม้นมาเว้า เม้นมาคุยให้ความรู้กันเด้อพี่น้องเด้อ เออ สิเฮ็ดทุกวิธีทางนั่นล่ะ เพื่อให้ผักมันงาม อันที่เฮ็ดก็ได้ เฮ็ดไม่คือไผ ไผไม่คือเกษตรใหม่ เฮ็ดจั่งใดเนาะ เฮาลงมือเฮ็ดแล้วเฮาก็จะเห็นความงามของเพิ่นหั้นแหละ แต่ว่าเพิ่นบ่งามให้เฮาก็ ทุกวิธีทาง เปลี่ยนแปลงใหม่ ลองเบิ่ง ลองจนสุดวิธีพุ้นละ บ่ได้แล้วก็ถอยเท่านั้นแหละเนาะพี่น้อง พอแล้วบ่จัก ถ้าว่ามันเหลือแล้วบ่ มันเหลือนานเจ้าแล้วบ่ เอา มาเอา พอแล้วบ่จัก เคย เห็นว่าถอนก็ถอนเพลินมืออีหลีได้ พ่อใหญ่พรกับพี่น้อง มันแฉะน้ำนี่ น้ำนะมันในร่องนะมันมีตลอดเวลาเลย เพราะว่ามันหลอดลงมา อ่ะ ไป แน่นี่ เด้ พอแล้วบ่จัก พอนานแล้วบ่จักนี่ บ่พอก็มาลกใหม่อีก แนวใดเนาะพี่น้อง จักมาอัปเดตการเปลี่ยนแปลงของเพิ่นว่ามันสิเป็นอะไร เติมใส่ พ่อใหญ่พร ให้มันเต็ม ใช้แถวน่ะ เอามาแถวใด มาเฮ็ดถามหาแถว ซอยลุงพรก่อนพี่น้อง ซอยสอแล้วก่อน เป็นแนวใด มันสิที่แล้วบ่ คันป้าบัวมาเฮ็ดเลย แต่ว่าพี่กับพ่อโลดนี่ นั่นน่ะบ่ เออ เอาใส่ไปอีกแถว พ่อ เทมา มือเจ้าน่ะฮอดวางใด นี่ตามต้น เอาไปดินมัน เป็นน้ำบ่งเลิกบ่ มันจังแนวนี้เหรอ ตัวฮากเปื่อยแล้วก็มีแหละ แต่พอ เอ้า ปักปัก เอามันคือยับข่าว ยับข่าวสิคะ มันยับข่าวได้เนาะ สุกเนาะ เอามันออกมาอีกแถวหนึ่งเนาะ แม่นบ่ ครับ แล้วแต่ท่าน มันห่างไปบ่ อ่ะ มา เห็นว่าห่างก็ห่างโคตรบ่จัก เฒ่าพร เอาหัวมากปลูกนี่แนวว่าว ความปลูกน้องเห็นมีแนวว่าวเนาะพี่น้อง เอามาได้อีกนี่สองนี่ เอ้า พ่อนาง กะสั้น สิว่าผู้จัดการบ่ กะสั้นมันสิอันที่ตั้งแต่ตอนแรกวะ ต่อวุ่นวาย เอาไป เอา พอแล้ว ได้สองนาน โอ้ เอาบาดนี้ เป็นอะไร ขึ้นให้เบิ่งดูเนาะพี่น้องเนาะ ลาแล้วจ้ะ พบกันคลิปหน้าจ้ะพี่น้อง ไปละจ้า สบายดี